หมอลำเบบี เสียงไม่ให้ แต่ใจเกินร้อย เป็นไผผู้ใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีหล้าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ หันมาเว้าฮอดจอดถึงครับ คิวการคิวงาน สาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ มื้อนี้ครับ มีคิวงานทั้งสองวง ทั้งวงพี่ทั้งวงน้อง สาวน้อยเพชรบ้านแพงเล่นอยู่ไสครับ บ้านหนองจาน บ้านหนองคู ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษ นั่นคือคิวการคิวงาน สาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ เล่นอยู่บ้านขวาว หรือว่าบ้านขวาว ตำบลทุ่งกุลา อำเภอสุวรรณภูมิ จังหวัดร้อยเอ็ด บ่ไกล บ่ไกลกันครับ สุวรรณภูมิกับศรีสะเกษ วงพี่วงน้อง มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เต็มแม็กเต็มรูปแบบ กับงานบ้านอีหล้า หันมาว่าฮอดจอดถึงครับ หมอลำเบบีวัย 13 ปี ช่วงนี้กำลังมาแฮงพี่น้อง ช่วงนี้ถือว่ากำลังมาแฮง กระแสตอบรับอย่างล้นหลาม พ่อกรรชัยครับ ได้ออกมาโพสต์ถึงลูกสาว หมอลำเบบี คืนนี้โอเคจ้า วันใหม่ ฟ้อนหลายๆ ลูก เสียงบ่ดีก็ฟ้อนงามๆ เอา ฮ่าฮ่าฮ่า สู้สู้ เนื่องจากว่าปัญหาสุขภาพครับ ของน้องวันใหม่ในช่วงนี้เนาะ ก็ถือว่ามีปัญหาทางด้านสุขภาพ ตั้งแต่ย้ายสังกัดมาอยู่สาวน้อยลำเพลินโชว์นี่ ประกอบกับอากาศเปลี่ยนแปลง เฮ็ดให้หยังครับ เฮ็ดให้ผู้คนนี่เป็นไข้ เป็นหวัด เป็นไอ มื้อคืนนี่ โอ้ย คนพี่น้อง เล่นอยู่ที่อำเภอพะยืน จังหวัดขอนแก่น คนนี่อาญะครับ สำหรับสาวน้อยลำเพลินโชว์ ถือว่าเป็นหมอลำน้องใหม่ที่ได้รับความนิยมอย่างล้นหลาม กำลังมาแฮงครับ กำลังเป็นที่หยังครับ เป็นที่ชื่นชอบ เป็นที่ชื่นชมของมิตรหมอแคน แฟนหมอลำ อยากได้ภายใต้แบรนด์สาวน้อยเพชรบ้านแพง น้องวันใหม่ก็ถือเป็นเจนใหม่ เจนใหม่ที่กำลังมาแฮง กำลังได้รับความนิยมจากมิตรหมอแคน แฟนหมอลำ ได้รับการต้อนรับจากมิตรหมอแคน แฟนหมอลำ ซอยกันเชียร์ เชียร์เพราะหยังครับ เชียร์เพราะความฮักความแพงนี่ล่ะ อยากเห็นอนาคตของเด็กน้อยคนหนึ่ง ได้ประสบผลสำเร็จบนเวทีหมอลำ หรือว่าเส้นทางของสายหมอร้องหมอลำ หลายผู้หลายคนก็เลยชอบ หลายผู้หลายคนก็เลยชื่นชม หลายผู้หลายคนหันมาเป็นแฟนคลับเอฟซี โยกย้ายขยายเครือข่ายออกไป ตั้งแต่เป็นแฟนคลับเอฟซีหล้าน้อยอุ๋งอิ๋ง แม่นบ่ครับ ก็ติดตามพ่อกรรชัย ติดตามช่องเสี่ยนนท์นี่ละ แล้วก็มาเห็นน้องวันใหม่ หลายคนก็เข้ามาติดตาม ซอยซัพพอร์ต ซอยเบิ่ง ซอยแยง ด้วยความฮักความสงสารเด็กน้อยคนหนึ่ง สิ่งที่เฮ็ดให้น้องวันใหม่นี่ ได้เป็นที่ฮู้จักของมิตรหมอแคนแฟนหมอลำส่วนหนึ่งเลยครับ เกิดจากช่องพ่อกานต์ชัย เป็นช่องอีกหนึ่งช่องทางที่โปรโมทน้องวันใหม่ เป็นพ่อที่ฮัก และก็ให้โอกาส ให้โอกาสกับทุกๆคนที่พร้อมจะรับโอกาสนั้นๆ จั่งใดจั่งว่าพร้อมที่จะรับโอกาส บางคนให้โอกาสแล้วแต่บ่พร้อมก็มีครับ ส่วนคนที่พร้อมนี่ ส่วนมากจะได้แจ้งเกิด พร้อมหยังครับ พร้อมทางด้านจิตใจ ได้รับการอบรมอย่างเต็มที่ เต็มรูปแบบ ที่พ่อกานต์ชัยเพิ่นมอบให้ ทางด้านบอสโจเนี่ยเพิ่นได้เล็งเห็นแล้วครับว่าพ่อกานต์ชัยนี่เป็นอีกผู้หนึ่งที่สามารถที่สิปลุกสิปั้นเด็กน้อยได้ ส่งเสริมเด็กน้อยได้ ไปในทิศทางที่ดี น้องวันใหม่ก็ถือว่าเป็นน้องใหม่ล่าสุด หลังจากหยังครับ พ่อกานต์ชัยนี่ปั้นไผมา ปั้นให้คนฮู้จักนี่ น้องเบียร์ บาส ป๋อมแป๋ม พ่อกานต์ชัยเป็นคนปั้นครับ เป็นคนสอน เป็นคนบอก เป็นคนแนะแนว เป็นคนแนะนำ ให้เฮ็ดแบบนั้น ให้เฮ็ดแบบนี้ จนได้ดิบได้ดี จนช่องเจริญเติบโต มีช่องกับช่องเจริญเติบโต แล้วก็เป็นที่ฮู้จักของมิตรหมอแคนแฟนหมอลำ ผู้ที่ได้เบิ่ง ผู้ที่ได้แยง ผู้ที่ได้เห็น นั่นแหละครับ โอกาสมา เหลือเพียงแต่จะรักษาโอกาสนี้ไว้นานเท่าไหร่ ไว้โดนเท่าใดแค่นั้นเอง สำหรับน้องใหม่อนันตยา สุ้มเสียง ณ ปัจจุบัน มันอยู่ในช่วง ส่วนหนึ่งก็คือการเปลี่ยนแปลงของอากาศ ที่เฮ็ดให้สุ้มเสียงเนี่ยมันแหบแห้งไป มันก็สิอยู่ในห้วงเวลาและจังหวะ ของแต่ละมื้อแต่ละเว็นที่ไปประสบพบเจอ ดังนั้นก็ต้องรักษาสุขภาพดีๆ เพื่อแฟนคลับ FC เรื่องการฟ้อนการรำบ่ต้องห่วงครับ น้องใหม่มาเจนนี่อยู่แล้ว มาทางนี่อยู่แล้ว ส่วนเสียงก็ต้องปรับปรุง ก็ต้องพัฒนาไปอีกอย่างต่อเนื่อง มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจทั้งสองวง อยู่ทางสุวรรณภูมิ บ้านขวาว อยู่ทางบ้านหนองคู จังหวัดศรีสะเกษ บ้านหล้าน้อยอุ๋งอิ๋ง ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง อยู่ดีมีแฮงครับ พ้อกันคลิปหน้า สบายดีครับผม